އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ މި ވޭތިވެ ދިޔަ ތަނުގަ މަސްތުވާތަކެއްޗާ އަދި މިނޫނަސް ބޮޑެތި ވައްކަމުގެ މައްސަލަތަކުގަ ވެސް އެއްގޮތަކަށް ވެސް މިއިން އެއްވެސް ކަމެއް ސާބިތުވާ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އަބަދުވެސް ކޮންމެސް ކަހަލަ ނެގެން ހުރި ލޫޕްހޯލެއް ބޭނުންކޮށްގެން ނުވަތަ އެހެން ގޮތަކުން ނަމަވެސް، ގާޒީންގެ ވިސްނުން ވެސް ހުންނަނީ އޭގެ ބޭނުން ހިފައިގެން އެމީހާ ސަލާމަތް ކުރުމުގެ ވިސްނުން. މިހެން މިކަން ދާކަމަށް ވަންޏާ، މިގައުމުގެ މިކަން މިގޮތަށް ދިޔުމުގެ ސަބަބުން މިގައުމުގެ ހާލަތު މިއޮތީ ކުށްކުރާ މީހުންނަށް މިހާރު ހަމަ ގާތްގަނޑަކަށް ޔަގީންވޭ ތިމަންނަމެން މިކަމުގަ ނުބެދޭނެކަން. އަދި އެމީހުން މިޒަމާނުގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން އެ ނުބެދޭނެ ކަހަލަ ސިސްޓަމަކަށް ހަމަ ރާވައިގެން ރޭވުންތެރިކަމާއެކީގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ގާޒީންނާ ބައެއް ފުލުހުންނާ ވެސް ގުޅިގެން މައުލޫމާތު ހޯދައިގެންނޭ މިކަންކަން ކުރިއަށް ގެންދަނީ. އެ ރަސޫލާގެ ޙަދީޘްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެންދަނީ ކޮންމެ ތިން ގާޒީއަކުން ކުރެން ދެ ގާޒީއަކު ނަރަކަޔަށް ވަންނާނެ ކަމަށް. މި ކޮން ކަމެއް؟ އޮފީސް. މި ވައްތަރު ޖާނީމާ އެ ވައްތަރު ކަސްޓަމަރުންނަށް ނޭނގެނީތަ؟ ބަލަ މޮޔަ، ތި ގޭމް އެނގޭނެއްނު ތީ ޝެފް ބާސްމަތީ ރައީސް ނޫންކަން. ފޯނު 333 989 4.